والله في عون العبد ما كان العبد في عون أخيه. ﷲ ވޮޑިގެން ވަނީ އަޅާގެ މަދަދުގައޭ، އަޅާ އޭނަގެ އަޚާގެ މަދަދުގަ ވާހާ ހިނދަކު. އެމަ މީހަކު އޭނަގެ މުސްލިމު އަޚާޔަށް މަދަދު ކުރާހާ ހިނދަކު ﷲ އޭނައަށް މަދަދު ކޮށްދެއްވާ އެބަ. ﷲ އޭނައަށް މަދަދު ކޮށްދެއްވާ. އެހެންކަމުން މުސްލިމަކަށް ގެއްލުމެއް ދިނުން، މުސްލިމަކަށް ކެއްސެއް ދިނުމަކީ އެއީ ވަރަށް ބޮޑަށް މަނާ ކުރެވިފައިވާ ކަމެއް. އެއީ ޙަދީޘްފުޅު ކުރައްވަނީ މުސްލިމަކަށް ގެއްލުމެއް ދީފި މީހާ ދަންނާށޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނައަށް ގެއްލުމެއް ދެއްވާނެ. ومن شاق مسلما، އަދި މުސްލިމަކަށް އުނދަގުލެއް ކޮށްފި މީހާ ދަންނާށޭ. އުނދަގުލެއް ކޮށްފި މީހާ ދަންނާށޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނައަށް އުނދަގޫ ކުރައްވާނެ. އުނދަގުލެއް ޖައްސަވާނެ އޭނާ. އެމަ މުއުމިނަކަށް އުނދަގުލެއްވެސް ދީގެން ނުވާނެ. މީ އަދަބުތައް، ރިވެތި އަދަބުތައް އިސްލާމް މުޖުތަމަޢެއްގަ ހުންނަން ޖެހޭ. މި އަދަބުތަކުގަ އަޅުގަނޑުމެން ހިފަން ޖެހޭ އެބަ. މި އަދަބުތަކުގަ އަޅުގަނޑުމެން ހިފީމަ އަޅުގަނޑުމެން މުސްލިމެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ވެގެން ދާނީ. މިއަދު ކާފަރުން މަލާމަތް ކުރަނީ މުސްލިމުންގެ ކިބާގަ ނެތް އެއްވެސް ރިވެތި ސިފައެއް. އެއްވެސް ރިވެތި ސިފައެއް. އެހެން ނަމަވެސް އެމީހުން ވަނީ މުސްލިމުންގެ ބައެއް ސިފަތައް އަތުލައިގެންފަ، އެއީ ދުނިޔަވީ ފައިދާއިން އޮތް ބައެއް ސިފަތައް. ދުނިޔަވީ ފައިދާއިން ކަމެއްގަ އޮވެއްޖިއްޔާ، އެމީހުން ވަނީ މުސްލިމުންގެ އަތުން އެ ސިފަތައް އަތުލައިގެންފަ. އެއީ ދުނިޔަވީ ފައިދާއަކަށްޓަކާ. މުސްލިމުންގެ ކިބަޔަކު ނެތް. މުސްލިމުން ތިބީ ނަމެއްގަ މުސްލިމު. ނަމެއްގަ. އެމީހުން ބުނާހާ ކަމެއް އެބަ ކުރޭ މުސްލިމުން. އެމީހުން ދައްކާހާ ދަޅައަކަށް އެބަ ތަބާވޭ. އިސްލާމް ވަންތަކަމުގެ އެއްވެސް ސިފައެއް ނެތް. އެކަމަކުވެސް އެ ބުނަނީ މުސްލިމުން، ތިމަންނަމެންނަކީ މުސްލިމުންނޭ. އެމަ އިސްލާމު މުސްލިމުންނަށް ވަންޏާ މި ސިފަތައް އަޅުގަނޑު ލިބިގަންނަން ޖެހޭނެ. މިއޮތީ އިސްލާމް ދީން އަންގަވާފަ ހުރި ސިފަތައް، މުޖުތަމަޢެއްގަ ހުންނަން ޖެހޭ ސިފަތައް. ވަރަށް ރިވެތި ސިފަތަކަކަށް އިސްލާމް ދީން އިރުޝާދު ދެއްވާފަ ވަނީ. ހިތާމައަކީ އަޅުގަނޑުމެން އެ ސިފަތަކެއް ބަލައެއް ނުގަނޭ. އަޅުގަނޑުމެން އެ ސިފަތަކެއް ބަލައެއް ނުގަނޭ. އެކަމަކުވެސް މި ކިޔަނީ މުސްލިމުންނޭ. ހަމައެކަނި ނަމާދެއް ނޫން އިސްލާމް ދީނުގަ އޮތީކީ. އަޅުގަނޑުމެން ހަމައެކަނި ނަމާދުވެސް އެއް ނަމާދު. ބައެއް މީހުން ވެސް ކުރޭ ނަމާދެއްވެސް، ރޯދައެއްވެސް، ޒަކާތެއް އެކެއްޗެއްވެސް. އެއްކަމެއްވެސް ނުވެސް ކުރޭ. އެކަމަކުވެސް ބުނަނީ މުއުމިނުންނޭ، މުސްލިމުންނޭ. އަދި ބައެއް މީހުން ހަމައެކަނި ނަމާދު ކޮށްލާ މުސްލިމުންނޭ. އެކަމަކު އިސްލާމް ދީން މީ 23 އަހަރުން ފުރިހަމަވި ދީނެއް. 23 އަހަރު ދުވަހުން. 23 އަހަރު ދުވަހުން ފުރިހަމަވި ދީނެއް އިސްލާމް ދީނަކީ. އެމަ އިސްލާމް ދީނުގެ އެބަހުރި މީހާގެ ދިރިއުޅުމުގަ ދިމާވާ ހުރިހާ ކަމެއްގެ ހައްލު، މީހާ އުޅެންޖެހޭ ހުރިހާ ގޮތެއް އެބައޮތް. އެ ސިފަތައް އަޅުގަނޑުމެން ލިބިގަންނަންވީ، އެއީ އާޚިރަތް ދުވަހު ކާމިޔާބު ލިބޭތޯ. އަޅުގަނޑުމެން ހިތު ހުރިހާ ގޮތަކަށް ދުނިޔޭގަ އުޅެގެން ސުވަރުގެއަކަށް ނުދެވޭނެ. وعن أبي الدرداء رضي الله تعالى عنه قال: قال رسول الله صلى الله عليه وسلم: إن الله يبغض الفاحش البذيء. أخرجه الترمذي. މާތް ﷲ ރުއްސުން ލެއްވި އަބޫ ދަރްދާގެ ކިބައިން ރިވާޔަތް ވަނީ، އެކަލޭގެފާނު ވިދާޅުވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރެއްވިއޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނުރުއްސަވައޭ، ކޯފާ އިސްވެވޮޑިގަންނަވައޭ، ހަޑި ހުތުރު ޢަމަލު ކުރާ މީހުންނަށް، ހަޑި ހުތުރު ޢަމަލު ކުރާ މީހުން ދެކެ ﷲ ނުރުއްސަވައޭ، އެކަލާނގެ އެމީހުންގެ މައްޗަށް ކޯފާ އިސްވެވޮޑިގަންނަވައޭ. والبذيء، އަދި ހަޑި ހުތުރު ބަހުން ވާހަކަ ދައްކާ މީހުން. ހަޑި ހުތުރު ބަހުން ވާހަކަ ދައްކާ މީހުން. މި ބަޒީއުގެ ލަފްޒުގެ މާނައިގަ އެބަ އާދޭ ހަޑި ހުތުރު ބަހުން. އަހަރުމެން ދިވެހިން އަޅުގަނޑުމެން ބުނާނަމަ އެއީ ގޮނޑުދޮށު ބަސް. އެ ބަހުން ވާހަކަ ދައްކާ މީހުން ދެކެ ﷲ އިންތިހާ ދަރަޖައަށް ކޯފާ އިސްވެވޮޑިގަންނަވާ. ނުރުއްސަވާ އެކަލާނގެ އެފަދަ މީހުންނަށް. ދޫނުބައި މީހުންނަށް. ދޫނުބައި މީހުންނަށް ހަޑި ހުތުރު އެއްޗިހި ދުލުން ގޮވާ މީހުން ދެކެ ﷲ ވަރަށް ނުރުއްސަވާ. ބައެއް ޙަދީޘްފުޅުތަކުގައި އެބަހުރި ނުބައި އެއްޗެއް މީހާ ދުލުން ބޭރުކޮށްލާ ވަގުތުގަ ރަޙްމަތުގެ މަލާއިކަތް ބޭކަލުން އޭނަގެ ގާތުގަ ތިބޭ. ރަޙްމަތުގެ މަލާއިކަތް ބޭކަލުން އޭނަ ލޮލަށް ނުފެންނަ ހިސާބަށް ވަޑައިގަންނަވަ. ލޮލަށް ނުފެންނަ އެހާ ދުރަށް ވަޑައިގަންނަވައޭ، އޭނަގެ އަނގައިން އެ ދޮވި ނުބައި ވަހަކުން. ނުބައި އެއްޗެއް ބުނާ ވަގުތުގަ މަލާއިކަތް ބޭކަލުންނަށް އޭނަގެ އަނގައިން އެބަ ދޮވައިގަނޭ ވަރަށް ނުބައި ވަހެއް. އެ ވަހުން ސަލާމަތްވުމަށްޓަކާ މަލާއިކަތް ބޭކަލުން އެ ވަޑައިގަންނަވަނީ އޭނަގެ ލޮލުކޮޅަށް ނުފެންނަ ހިސާބަށް. އެމަ މީ ދޫ ސަލާމަތް ކުރަން އެބަޖެހޭ، ދޫ ރައްކާތެރި ކުރަން އެބަޖެހޭ ސުވަރުގެ ވަންނަން ބޭނުންވާ މީހާ. މީހަކަށް ހީވާ ކަހަލަ ތިމަންނަ ރޭ އަޅުކަމާ، އަދި ދުވާލުގެ ހަތަރު ދަމު ﷲ އަށް އަޅުކަމާ، އަޅުކަން ކުރަމުން ދާއިރު ތިމަންނައަކީ ދެން ވަރަށް ޞާލިޙު މީހެކޭ. އެކަމަކު ދޫ ނުބައި. ދޫ ނުބައި. އޭނަގެ ޢަމަލުތައް ބާޠިލު ކުރައްވާ ﷲ. ދޫ ނުބައިވުމުގެ ސަބަބުން، ދޫ ނުބައިވުމުގެ ސަބަބުން އޭނަގެ ޢަމަލުތައް ﷲ ބާޠިލު ކުރައްވާ. އޭނަކަށް ނުވެސް އެނގޭ އޭނަގެ ޢަމަލުތައް ބާޠިލުވެގެން ދާ ކަމެއް. އެއީ އޭނަގެ ޢަމަލުތައް ރަނގަޅުވާ ކަމުގަ ވަންޏާ އޭނަ ދޫވެސް އިޞްލާޙު ވާން ޖެހޭނެ. ދޫ. ދުލަކީ މީ ވަރަށް މުހިއްމު ގުނަވަނެއް. މި ރަސޫލުﷲ ޙަދީޘް ކުރަނީ މި ދުލާ ތިޔަބައިމީހުންގެ ޖިންސީ ގުނަވަނުގެ ގެރެންޓީ ދޭހެރޭ ތިމަން ކަލޭގެފާނަށް ސުވަރުގޭގެ ގެރެންޓީ ދެއްވާނަމޭ. ތިޔަބައިމީހުން ދޭހެރޭ މި ދެ ގުނަވަނުގެ ގެރެންޓީ، ވާހަކަ ރައްކާތެރި ކުރާނެ ކަމުގެ ގެރެންޓީ ދޭށޭ. ތިމަން ކަލޭގެފާނު ސުވަރުގޭ ގެރެންޓީ ދޭނަމޭ. ހަމަ ޔަގީނުން ވެސް ވަންނާނެ ތިޔަބައިމީހުން ސުވަރުގެއަށް އެ ދެ ގުނަވަން ރައްކާތެރި ކޮށްފިއްޔާ. ދުލާ އޭނަގެ ޖިންސީ ގުނަވަން ރައްކާތެރި ކޮށްފިއްޔާ ޝައްކެއްވެސް ނެތޭ އޭނަ ސުވަރުގެ ވަންނާނެ ކަމާ ދޭތެރޭ. އެމަ ދުލަކީ މީ ވަރަށް މުހިއްމު އެއްޗެއް، ވަރަށް މުހިއްމު ގުނަވަނެއް. މީ އަޅުގަނޑުމެން ވަރަށް ރައްކާތެރިވާން އެބަޖެހޭ. އެއީ ގިނަ މީހުން ޤިޔާމަތްދުވަހުގަ ނަރަކަޔަށް ވަދެގެން ދާނީ ދުލުގެ ސަބަބުން. މުޢާޛުގެފާނު ސުވާލު ކުރައްވަނީ، ﷲގެ ރަސޫލާއޭ، ތިމަންނަމެން ދުލުން ބުނާ ބަސްތަކުން ޤިޔާމަތްދުވަހުގަ ތިމަންނަމެންނަށް ޢަޒާބު ދެވޭނެ ހެއްޔޭ އޭގެ މައްޗަށް؟ ޙަދީޘްފުޅު ކުރައްވަނީ، ثكلتك أمك يا معاذ، އޭ މުޢާޛުގެފާނޭ، ކަލޭގެފާނަށްވާ ހަމަ ސާބަހޭ، ކަލޭގެފާނަށް އެނގިވަޑައިގަންނަވާ ހެއްޔޭ ޤިޔާމަތްދުވަހު ގިނަ މީހުން ނަރަކަޔަށް މޫނުވަތަށް ވެއްޓިގެން ދާނީ އެމީހުން ދުލުން ބުނި ބަސްތަކުގެ ސަބަބުން. ދުލުން ގިނަ މީހުން. ގުނަވަންތަކުން ކުރި ޢަމަލުތަކަށްވުރެ ގިނައިން މީހުން ނަރަކަޔަށް ޤިޔާމަތްދުވަހު ވަދެގެން ދާނީ ދުލުން ކުރި ޢަމަލުތަކުގެ ސަބަބުން، ދުލުގެ ޢަމަލުތަކުގެ ސަބަބުން. އެއީ ދުލުން އަޅުގަނޑުމެންނަށް ވެސް ފެންނާނެ ވަރަށް ގިނަ މީހުން ގުނަވަންތަކުން ކުރާ ޢަމަލުތަކަށްވުރެ ނުބައި ޢަމަލު އެބަ ކުރެވޭ ދުލުން. މުޖްތަމަޢު ފަސާދަ ކުރެވޭ މާ ފަސޭހައިން ދުލުން. ދުލުން މުޖްތަމަޢު ފަސާދަވެގެން ދާނެ. ދެމީހުންގެ ދެމެދު ޖެހިގެން އެބަދޭ. ހަސަދަވެރިވެވޭ. ރުޅިވެރިވެވޭ އެކަކު އަނެކަކަށް. މި ހުރިހާ ކަމެއް ވެގެން ދަނީ ހަމަ ގިނައިން ދުލުގެ ސަބަބުން. މީހާ ދޫ ރައްކާތެރި ނުކުރުމުގެ ސަބަބުން. އަޑު އިވޭހާ ވާހަކައެއް މީހުން ކައިރީގަ ދެއްކުމާ. ރަސޫލުﷲ ޙަދީޘްފުޅު ކުރައްވަނީ ދޮގަކަށް ފުދެޔޭ ތިމާއަށް އަޑު އިވޭ ވާހަކައެއް އެހެން މީހަކު ގާތު ގޮސް ދެއްކުން. ދޮގެއްގެ ގޮތުގަ ފުދެޔޭ. ދޮގެއްގެ ގޮތުގަ ފުދޭ ތިމާ އަޑު އަހާ ކޮންމެ ވާހަކައެއް ގޮސް މީހުން ގާތުގަ ދެއްކުން، އޭގެ ހަގީގަތެއް ނުބަލާ. ދޮގެއްގެ ގޮތުގަ ފުދޭ އޭތި. މީ ވަރަށް ގިނަ ދޭތެރެ ޖެހިގެން ދާ ކަމެއް މީ. ދުލުގެ ސަބަބުން. ދުލުގެ ސަބަބުން. އެމަ ދުލުގެ ސަބަބުން ޤިޔާމަތްދުވަހު ގިނަ މީހުން ނަރަކަޔަށް ދާނެ. އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ކަމެއް މީ. މި ކަމަކީ އަޅުގަނޑުމެން ދޫ ރައްކާތެރި ކުރަން ޖެހޭނެ. ދޫ ރައްކާތެރި ކުރަން ޖެހޭނެ. ހެޔޮ ބަހެއް މެނުވީ ނުބުނާށޭ. ރަސޫލު ޙަދީޘްފުޅު ކުރައްވަނީ، ތިޔަބައިމީހުން ހެޔޮ ބަހެއް ބުނާށޭ، އެހެން ނޫނީ ހަނު ހުންނާށޭ. من كان يؤمن بالله واليوم الآخر فليقل خيرا أو ليصمت. ﷲ އަށާ އާޚިރަތް ދުވަހަށް އީމާންވާ ކަމުގަ ވާ މީހާ ހެޔޮ ބަސް ބުނާށޭ، އެހެން ނޫނީ ހަނު ހުންނާށޭ. ހެޔޮ ބަހެއް ބުނާށޭ، އެހެން ނޫނީ ހަނު ހުންނާށޭ. އިތުރު ބަހެއް ބުނެގެން ނުވާނެ ދޯ. ނުބައި އެއްޗެއް ބުނަން ޖެހޭތާ އެއްވެސް އެއްޗެއް ބުނެގެން ނުވާނެ، ހަނު ހުންނާނެ، ނުބުނާށޭ. އެއީ ދުލުން ބޭރު ކުރެވޭ ބަހަކީ އެއީ ވަގުތުން ލިޔެވިގެން ދާނެ އެއްޗެއް. ޤުރުއާނުގަ ﷲ ކުރައްވާފަނީ، ما يلفظ من قول إلا لديه رقيب عتيد. އޭނަގެ ދުލުން އެއްވެސް ބަހެއް އޭނަ ބޭރު ނުކުރާނެ، ހާޒިރުވެ ތައްޔާރަށް ލިޔުއްވަން ތިއްބަވާ ދެ މަލާއިކަތުން އެ ނުލިޔުއްވާ ގޮތަކަށް. އެއްވެސް ބަހެއް އޭނަގެ ދުލަކުން ބޭރެއް ނުކުރާނެ. މަ ވަގުތުން ތައްޔާރަށް އެބަ ތިއްބަވާ ދެ މަލާއިކަތް ބޭކަލުން އޭނަ ބުނާ ކޮންމެ އެއްޗެއް ލިޔުމަށް. މަ ވަރަށް ވިސްނާފަ ދުލުން ބަހެއް ބޭރު ކުރަން ޖެހޭނެ، އެ ބަހެއް ދެން އަނބުރައެއް ނުގެނެވޭނެ. ބޭރު ކޮށްލުމަށް ފަހަކު ދެން އަނބުރައެއް ނުގެނެވޭނެ އެ ބަހެއް. އެމަ ވަރަށް ވިސްނާފަ ދުލުން ބަހެއް ބޭރު ކޮށްލަން ޖެހޭނެ. އެހެންވެ ޢިލްމުވެރިން ވިދާޅުވަނީ ދުލަކީ ވަރަށް އަގު ހުރި ގުނަވަނެކޭ. ވަރަށް އަގު ހުރި ގުނަވަނެކޭ. ދުލުން އެއްޗެއް ބޭރު ކޮށްލާއިރު ވިސްނާށޭ ފުރަތަމަ ބޭރު ކޮށްލުމުގެ ކުރިން. ވިސްނާފަ ދެން ދުލުން އެއްޗެއް ބޭރު ކޮށްލާށޭ. ސަބަބަކީ ބޭރު ކޮށްލުމަށް ފަހަކު ދެން އެއިން އަނބުރައެއް ނުގެނެވޭނެ. އެމަ ދޫ އަޅުގަނޑުމެން ރައްކާތެރި ކުރަން ޖެހޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރަނީ، إن الله يبغض الفاحش البذيء. ﷲ ވަރަށް ނުރުއްސަވައޭ، ވަރަށް ކޯފާ އިސްވެވޮޑިގަންނަވައޭ، އެ ހަޑިހުތުރު ޢަމަލު ކުރާ މީހުންނާ، ފާޙިޝް ޢަމަލުތައް ކުރާ މީހުންނާ، އަދި ދޫ ނުބައި މީހުން ދެކެ، ދޫ ނުބައި މީހުން ދެކެ. އެމަ ދޫ އަޅުގަނޑުމެން ރައްކާތެރި ކުރަން ޖެހޭނެ ސުވަރުގެ ވަންނަން ބޭނުން ކަމުގަ ވަންޏާ.